บักหุ่งเด้อพี่น้อง บักหุ่ง บักหุ่ง มะละกอ มะละกอ ซื้อมาสามหน่วย สามหน่วยนี้อยู่ที่ราคา 496 บาท ขาดอยู่ 4 บาท 500 บาทพี่น้อง โอ้ย ถืกใจคัก สดๆ เลย เขียวอึ้งปึ้ง แน่นปึกเลย หนักอึ้งตึง 5 กิโลกว่านี่ล่ะ 5 กิโลกว่าก็ได้มาประมาณ 14 ยูโร 13 เซนต์ พี่น้อง ก็ถือว่าโอเคเด้ จะบิลให้เบิ่งเด้อ บิลก็ได้ นี่ล่ะ บักหุ่งนะ เอ้า บ่แม่นตัว บ่แม่นตัวนี้ นี่ล่ะพี่น้อง พาพายานี่นะ 1 กิโล 4 ยูโร 50 เซนต์ ได้มา 3 กิโล 3 กิโลกว่าพี่น้อง ได้ประมาณ 14 ยูโร 13 เซนต์ กะตกราคา กะขาดอยู่ 4 บาท 500 สามหน่วยนี่นะพี่น้อง โชคดีขนาด แพงก็กินเด้อ ของมัก บางคนอาจจะแบบว่า โอ้ ไร้สาระ ก็บ่ไร้สาระเด้อพี่น้อง มันกินแล้วรู้สึกมันชื่นจงชื่นใจ แพงก็ซื้อมากินโลดละ หาเงินมาซื้อกินเด้อ บ่ได้หามาเก็บ เฮ็ดงานมาเมื่อยๆ ก็กินแล้วล่ะพี่น้องเด้อ เดี๋ยวมันสิแซ่บ เดี๋ยวมันสิมีแฮงไปเฮ็ดงานเฮ็ดการต่อนะ เดี๋ยวมันสิมีแฮง กินใส่โลดละ สามหน่วยนี้ ขาดอยู่ 4 บาท 500 บาทพี่น้อง อุ้ย ถืกใจคัก